认得去鞍马兜。养母甲养仔囝。一日，认得去山顶行行，看到真侪羊甲羊仔囝。忽然听见一只短妹妹吼，真大声。认得走去看，看到真可怜的代志，看见一只死的羊仔囝。养母短妹妹吼真心酸的声。养母直直骗羊仔囝，也用之意，看认得来。养母走外意，搁走转去找羊仔囝，若亲像在讲，你会帮赞我袂？认得真艰苦，紧走去找鞍妈，讲：鞍妈，紧来！鞍妈，紧来！有一只羊仔囝死，养母在吼，听了真可怜。鞍妈讲：伫倒落，你着带我去看。到山顶，养母短妹妹吼，毋互人摸伊的羊仔囝。鞍妈我，伊就用甲教伊答。认得阮仔我，细仔声讲：你毋通吼，我真疼你。养母就互伊我意，认得用手抱养母的颔棍，教伊搔搔。养母就用喙齿教伊治。鞍妈紧抱死的羊仔囝去。养母找无伊的羊仔囝，直直吼，毋则毋困。按讲就掠别只羊仔囝互伊，养母偏一个，知毋是伊的，就用甲教伊答，拢毋对。到暗暝时，按讲教死的羊仔囝的气味，用手抹伫我的羊仔囝的身躯，看养母会怎样。养母直直偏，用骹甲伊踢来踢去，搁再偏。羊仔囝妹妹吼，若亲像在讲，我真枵，你着互我食，你着疼我。养母就欢喜，紧紧互伊食，食饱三角倒底困。养母一支骹在抱羊仔囝。隔工认得真早起来，就紧走去看养母，看伊欢喜欢喜，认得手直直搭伊，也真欢喜。